ކޮބާ ސުޖާ؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. ނޫނަތޮޅު ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ ފުރަތަމަ ބައްދަލުވުމަށް ހާޒިރުވެވަޑައިގެން ތިބޭ ހުރިހާ މެމްބަރުންނަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ މި ބައްދަލުވުމުގެ އެޖެންޑާގެ ފުރަތަމަ އައިޓަމަކަށް ކައުންސިލުން ހުށަހަޅާ މައްސަލަ، ކައުންސިލުގެ 3 އަހަރު ދައުރު ހިނގާދިޔަ ގޮތުގެ ބަޔާން ދަރުބާރަށް އިއްވުން. ދެވަނަ އައިޓަމަކަށް މިލަދުންމަޑުލު ދެކުނުބުރީ އަތޮޅު ކައުންސިލް އިދާރާއާ ހަވާލުވުން، ހަތަރުވަނަ ދައުރުގެ ރައީސަކަށް އިންތިހާބުވި އަލްފާޟިލް މުޙައްމަދު ބަޝީރު، ރީފް ނޫނުޅޮހި. ތިންވަނަ އައިޓަމަކަށް ނޫނަތޮޅު ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ ރައީސް ދަރުބާރާ މުހާތަބު ކުރެއްވުން. އަޅުގަނޑު އެންމެ ފުރަތަމަ މި ޖެހިލަނީ އެޖެންޑާ ނަމްބަރު 1ކަށް. ކައުންސިލުން ހުށަހަޅާ މައްސަލައެއް ގޮތުގަ ކައުންސިލުގެ ތިންވަނަ ދައުރު ހިނގާދިޔަ ގޮތުގެ ބަޔާން ދަރުބާރަށް އިއްވުން. އެ ނަމްބަރު އަޅުގަނޑު ފުރިހަމަ ކޮށްދޭނަން. بسم الله الرحمن الرحيم. އާދެ، ވޭތުވެދިޔަ ދައުރަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އިންތިހާބު ކުރެވުނު ތިންވަނަ ދައުރުގެ ކައުންސިލަރުންނާ އެކު މި ނިމިދިޔަ ދައުރުގަ އަޅުގަނޑުމެންނަށް އަތޮޅު ކައުންސިލުން ކުރަން ކަނޑައެޅި ގިނަ ކަންތައްތަކުގެ ތެރެއިން ބައެއް ކަންކަން ކުރެވިގެން ދިޔަ ދައުރެއް. ސަބަބަކީ އަޅުގަނޑުމެންގެ ދައުރުގެ ވަކި ހިސާބަކަށް ދިޔައިރު ސަރުކާރު ބަދަލުވުމާ އޭގެ ފަހުގަ ކޮވިޑާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ދިމާވި ވަރަށް ގިނަ ހުރަސްތައް، ބައެއް ކަންކަން ހާސިލު ނުވުމުގަ އަޅުގަނޑުމެންނަށް ހުރަހަކަށް ކުރިމަތިވެފަވޭ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ބޭނުންވާ މިންވަރަށް ނުވިޔަސް، އަތޮޅު ކައުންސިލެއްގެ ހައިސިއްޔަތުން ކުރަންޖެހޭ ގިނަ ކަންކަން ކުރެވިފަ ވާކަން އަޅުގަނޑު ގަބޫލު ކުރަން. ދެން ކައުންސިލްގެ މާލީ ހާލަތު އަޅުގަނޑު ބަޔާންކޮށްލަދޭނަން. ޖީއެލް ކޯޑު ފަންޑު އެލްސީޓީޕީއެފްގަ ބާކީ 3 މިލިއަން 3 ލައްކަ ރުފިޔާ. ޖީއެލް ފަންޑު ކޯޑު ޖޭޖީއޯއެމް ކޯޑުގަ 5 މިލިއަން 6 ލައްކަ 92,874 ރުފިޔާ 43 ލާރި. ޖީއެލް ކޯޑު ފަންޑު އެލްސީޑީއެފް ކޯޑުގަ ބާކީ 425,000 ރުފިޔާ. ޖީއެލް ކޯޑު ފަންޑު ކޯޑު ޖޭއެލްސީއެލް ކޯޑުގަ ބާކީ 6 މިލިއަން 2 ލައްކަ 33,218 ރުފިޔާ 4 ލާރި. އަދި އަޅުގަނޑު މި ދަންނަވާލެވުނީ މިހާރު އަތޮޅު ކައުންސިލްގެ މާލީ ހާލަތު. ދެން އަޅުގަނޑުމެން ދައުރު ނިމިގެން ދިޔައިރު، އަޅުގަނޑު އުފަލާއެކު ފާހަގަކުރަން އަޅުގަނޑުމެންގެ އެއްވެސް ދަރަންޏެއް ނޯންނާނެކަން. މިހާ ހިސާބަށް އައިރު ކައުންސިލުން ފެށި ނުނިމި ހުރި ޕްރޮޖެކްޓުގެ ތެރޭގަ ހިމެނޭނީ އަތޮޅު ކައުންސިލުގެ އިމާރާތެއްގެ މަސައްކަތް. އެ މަސައްކަތަކީ އޮންގޮއިންގ އޮތް މަސައްކަތެއް. އިދާރީ ގޮތުން ކައުންސިލްގަ ކޮންމެ ދުވަހަކު ހިނގަމުން ދާންޖެހޭ ކަންކަން މިއަދާ ހިސާބަށް ވެސް ހިނގަމުން ދޭ. މި ދަންނަވާލެވުނީ އަޅުގަނޑަށް މިހާރު ކައުންސިލުގެ ވޭތުވެދިޔަ ތިންވަނަ ދައުރުގެ ހިނގާދިޔަ ގޮތުގެ ބަޔާން. ދެން އަޅުގަނޑު މިހާ ހިސާބުން މި ބަޔާން ނިންމާލުމުގެ ކުރިން އަދި އަޅުގަނޑު ބޭނުން އަލަށް އިންތިހާބުވި ހަތަރުވަނަ ދައުރުގެ ހުރިހާ ކައުންސިލަރުންނަށް މަރުހަބާ ދަންނަވަން. އަދި އަތޮޅު ކައުންސިލްގެ ރައީސް ކަމަށް އިންތިހާބު ވަޑައިގެންނެވި މުހައްމަދު ބަޝީރުއަށް މަރުހަބާ ދެން ދަންނަވަން. އާދެ، ދެން އަޅުގަނޑު މި ޖެހިލަނީ އެޖެންޑާ ނަންބަރު 2. އާދެ، އަޅުގަނޑުމެން މި ނިމިދިޔަ ދައުރުގެ މަރުހަލާގެ މަސައްކަތްތައް ވިލަރެސް ކުރުމަށް އެކުލަވާލި އިންތިގާލީ ކޮމިޓީގެ ރިޕޯޓު އަތޮޅު ކައުންސިލްގެ ފޭސްބުކް ޕޭޖުން ޕަބްލިޝް ކުރާނެ ވާހަކަ ހުރިހާ މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވަން. ދެން އަޅުގަނޑު މި ޖެހިލަނީ އެޖެންޑާ ނަންބަރު 2، މިލަދުންމަޑުލު ދެކުނުބުރީ އަތޮޅު ކައުންސިލް އިދާރާއާ ހަވާލުވުން. ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ ރައީސަކަށް އިންތިހާބުވި އަލްފާޟިލް މުހައްމަދު ބަޝީރު ރީފް ނޫނު ޅޮހި މި ކައުންސިލް އިދާރާއާ ހަވާލުވުމަށް އަޅުގަނޑު ދަންނަވަން. އަދި މިހާ ހިސާބުން ރިޔާސަތާ ހަވާލުވެލައްވާނީ އަތޮޅު ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ ރައީސް އަލްފާޟިލް މުހައްމަދު ބަޝީރު. އަދި ތިންވަނަ އެޖެންޑާ ނަންބަރު 3ގަ އޮތްގޮތަށް މުހައްމަދު ބަޝީރު ދަރުބާރާ މުހާތަބު ކުރައްވާ ވާހަކަފުޅު ދައްކަވާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. بسم الله الرحمن الرحيم. الصلاة والسلام على رسوله الكريم وعلى آله وصحبه أجمعين. ނޫނު އަތޮޅު ކައުންސިލްގެ ނިމިދިޔަ ދައުރުގެ އެންމެހާ މެމްބަރުން އަދި ރައީސް، ނޫނު އަތޮޅުގެ ހަތަރުވަނަ ދައުރުގެ އިންތިހާބު ވެވަޑައިގެން އެންމެހާ ކައުންސިލް މެމްބަރުން، ރަށްރަށުގެ ވެސް ރައީސުން، ނޫނު އަތޮޅުގެ ރަށު ކައުންސިލްތަކަށް އިންތިހާބު ވެވަޑައިގެންނެވި އެންމެހާ މެމްބަރުންނާ، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކަށް އިންތިހާބު ވެވަޑައިގެންނެވި އެންމެހާ މެމްބަރުން އަދި ރަށު ކައުންސިލްތަކަށް، އަތޮޅު ކައުންސިލްތަކުގެ އެންމެހާ މުވައްޒަފުން، ނޫނު އަތޮޅުގެ އެންމެހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް. މި ގާނޫނު ނުވަތަ މި ބިލްގެ މަސައްކަތް މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ވައުދެއް ގޮތުގަ ފުރަތަމަ ފެށިގެން އައިރުގަ، އެމްޑީޕީން މި މަސައްކަތް މިހާ ހިސާބަށް ކޮށްދެއްވާ، އެމަނިކުފާނުގެ ޒައާމަތުގަ ރައްޔިތުން މަޖިލީހަށް މި ބިލް ހުށައެޅި ހުށައެޅުމަށްޓަކާ، އަދި ރައްޔިތުން މަޖިލީހުގެ އެންމެހާ މެމްބަރުންނާ، ރައްޔިތުން މަޖިލީހުގެ ރައީސް މުހައްމަދު ނަޝީދު މި ބިލް ފާސްކުރެއްވުމަށް ކުރެއްވި އެންމެހާ މަސައްކަތާ، ގާނޫނެއް ގޮތުގަ ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ހިންގުމުގެ ގާނޫނުގެ އަށްވަނަ އިސްލާހު އަދި އެންމެ ފަހުން ނުވަވަނަ އިސްލާހު ފާސްކޮށްދެއްވި ކަމަށްޓަކާ، އަދި މި ގާނޫނު ތަސްދީޤުކޮށްދެއްވި ކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއަށާ، ދިވެހިރާއްޖޭގެ ރައްޔިތުން މަޖިލީހުގެ ރައީސް އަދި ރައްޔިތުން މަޖިލީހުގެ އެންމެހާ މެމްބަރުންނަށް އަޅުގަނޑުމެން ހުރިހާ ކައުންސިލަރުން، މި ނޫނު އަތޮޅުގެ އެންމެހާ ކައުންސިލަރުންނަށް، ރައީސުންނަށް، އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ އެންމެހާ ކޮމިޓީތަކުގެ މެމްބަރުން ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ޚާއްޞަކޮށް މި މަސައްކަތުގަ އެމްޑީޕީން ކޮށްދެއްވި މަސައްކަތަށްޓަކާ އެ ޕާޓީއަށް، އަޅުގަނޑުމެން ނިސްބަތްވާ ޕާޓީއަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެހެން ނަމަވެސް، ގާނޫނު އެކަނި ބަދަލެއް ގެނެސްގެން އެހެން ގައުމުތަކުގަ ވެސް ކުރެވޭ ކަމެއް ނޫން ލާމަރުކަޒީ އުސޫލުން ހިންގުމަކީ. އަޅުގަނޑުމެން އިންތިހާބުވެވަޑައިގެން ތިއްބެވި އެންމެހާ މެމްބަރުން އަޅުގަނޑުމެން ވަކި ގޮތަކަށް މިކަންކަން ކުރުމަށް އެއްބަސްވެ ތެދުވީމަ، އަޅުގަނޑުމެން ކުރެވޭ ކަމެއް މި މަސައްކަތަކީ. އެހެންމަ ވަރަށް ބޮޑަށް އުއްމީދުކޮށްގެން އަޅުގަނޑުމެން މި ތިބީ. ވަރަށް ބޮޑަށް އުއްމީދުކޮށްގެން އަޅުގަނޑުމެން މި ތިބީ ނޫނަތޮޅުގެ އެންމެހާ ކައުންސިލްތަކަށް، ނޫނަތޮޅު ކައުންސިލް މެމްބަރުންނަށް، އަދި ނޫނަތޮޅު ކައުންސިލްތަކުގެ، ރަށު ކައުންސިލްތަކުގެ ރައީސުންނާ މެމްބަރުން. ލާމަރުކަޒީ އުސޫލުން މިއަތޮޅު ހިންގާ، މިއަތޮޅު ރައްޔިތުންނަށް މި ގާނޫނު ނޫން، މި ނިޒާމު ލިބެންޖެހޭ ފައިދާ މަންފާ ލިބޭނެ އިންތިޒާމަކަށް އަޅުގަނޑުމެންނަށް އާދެވޭނެ. އަދި މިހާރުއްސުރެން ވެސް އެ މަސައްކަތް އަޅުގަނޑުމެންނަށް ކުރަން ފެށޭނެތަ؟ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް މި މަސައްކަތު އެންމެ މުހިންމު ވަސީލަތެއް ގޮތުގަ ދެކެނީ، އަޅުގަނޑުމެންނަށް ބިމުގެ މިލްކުވެރިކަން ގާނޫނުގަ ލިބިފަ އޮތުމާ، ދަރަންޏަށް ޒިންމާވެ ލޯނު ނެގުމުގެ ބާރު އަޅުގަނޑުމެން ލިބިފަ އޮތުމާ، ބިން ބޭނުންކޮށްގެން، ބިން މިލްކުކުރުމާ، ބިން ބޭނުންކޮށްގެން އޭގެ އިޤްތިޞާދީ ފައިދާއާ އިޖްތިމާޢީ އަދި ރައްޔިތުންގެ ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށް ކުރަންޖެހޭ އެންމެހާ މަސައްކަތްތައް ކުރުމުގެ ބާރު މި ގާނޫނުން ލިބިފަ އޮންނާތީ. މި ގާނޫނު ފާސްވި ހިސާބުން އަޅުގަނޑުމެންނަށް އުއްމީދެއް ލިބޭ، ވަޒީރު ބޭފުޅެއްގެ އަރިހުގަ އާދޭސް ދަންނަވަން. އަދި އަޅުގަނޑު ވަރަށް ގާތް ބޭފުޅުންނަށް، އެ ބޭފުޅުން ނުވިޔަސް ވެސް، ނޫނަސް ވެސް އަޅުގަނޑުމެންނަށް ދިވެހިރާއްޖޭގެ ރަށްތަކުގަ ދިރިއުޅޭ ރައްޔިތުންގެ މުހުތާޖުތައް ކައުންސިލްތަކުން ފިލުވިދާނެ. މި ގާނޫނުން އަޅުގަނޑުމެންނަށް އުއްމީދު ލިބޭ، ރައްޔިތު މަޖިލީހުގެ މެމްބަރުންނަށް އަދި އަޅުގަނޑުމެންނާ އެހާ ގާތް ކޮފީ ކޮންމެ ދުވަހަކު ނުބުއި ކަމުގަ ވިޔަސް، ރަށު ކައުންސިލްގެ ރައީސަކަށް އަދި އަތޮޅު ކައުންސިލް މެމްބަރަކަށް އެރަށެއްގެ ރައްޔިތުންގެ މުހުތާޖުތައް ފިލުވަން މި ގާނޫނުގަ ހުރި ބާރު ބޭނުންކޮށްގެން ހައްލުތައް ގެނެވޭނެ. އަދި ހަމަ އެހެންމެ ދިވެހިރާއްޖޭގެ ސަރުކާރު ހިއްސާވާ ކުންފުންޏެއްގެ އެމްޑީއަކާ ވެސް އަޅުގަނޑުމެން އަދި ކޮންމެ ދުވަހަކު ބައްދަލު ނުވިޔަސް ވެސް، ރަށްރަށުގަ މިހުރި މައްސަލަތަކާ، ރަށްރަށު ތަރައްގީއަށް ކުރަންޖެހޭ މަސައްކަތްތައް، ރަށު ކައުންސިލް ރައީސެއްގެ ހައިސިއްޔަތުން ވެސް، އަތޮޅު ކައުންސިލް މެމްބަރެއްގެ ހައިސިއްޔަތުން، އަދި ރަށު ކައުންސިލް މެމްބަރެއްގެ ހައިސިއްޔަތުން ވެސް ތިބޭފުޅުންނަށް ކުރެވިދާނެ ކަމުގެ އުއްމީދު، ކުރެވޭނެ ގޮތް، ކުރުމުގެ ބާރު، އިޚްތިޔާރު މި ގާނޫނުން އަޅުގަނޑުމެންނަށް ލިބިދޭ. ނޫނު އަތޮޅުގެ އާބާދީއަކީ 16,916 މީހުން. ނޫނު އަތޮޅުގެ މީހުން ދިރިއުޅޭ 13 ރަށުގެ ބިމުގެ، އެ ފަޅުގެ ސައިޒު ނުލާ ބިމުގެ ޖާގައަކީ 823 ހެކްޓަރ. ނޫނު އަތޮޅުގަ ހުރި ބިންތަކުގެ، ފަޅުރަށްތަކުގެ އަދި މީހުން ދިރިއުޅޭ ރަށްތަކުގެ ނިސްބަތުން ބަލާއިރުގަ މީ 40% ބިން. ނޫނު އަތޮޅު ރައްޔިތުންގެ ބޮލަކަށް މިހާރު މި ދިރިއުޅޭ ރަށްތަކުގެ ބިމުން ވެސް 4800 އަކަފޫޓު ކޮންމެ ބޮލަކަށް ޖެހޭ. ބައެއް ރަށްރަށުގަ ބިން ފުރި ގޯއްޗެއް ނެތި، އަދި އަނެއްބައި ރަށްރަށުގަ ޖާގަ އޮވެ ގޯއްޗެއް ނެތި، އަނެއްބައި ރަށްރަށުގަ ޖާގަ އޮވެ ގޯތި ލިބި ގޭ ނޭޅި، މިހެން ތިބި ކަމުގަ ވިޔަސް، މިހާރު ދުނިޔޭގަ ތިބި ނޫނު އަތޮޅު ކޮންމެ ރައްޔިތަކަށް ނޫނު އަތޮޅުގެ ހިކިފަސް އަދި މީހުން ދިރިއުޅޭ ރަށްތަކުގެ ބިމުގެ ސައިޒުން 4800 އަކަފޫޓު ތިން ކޮންމެ ރައްޔިތަކަށް މިހާރުވެސް ބޮލަކަށް ޖެހޭ. އެހެންމަ އަޅުގަނޑުމެންނަކަށް މިވަގުތު ވެސް ހަމަ އެއްގޮތަކަށް ވެސް ނުވިސްނޭ، އެންމެ ކުޑަމިނުން ގެވަޅެއް ނުލިބި ގޭބީސީ ވަކިން ދިރިއުޅެން އުޅޭ އާއިލާއަކަށް އެއްގޭ ތެރޭގަ ހުރިހާ އާއިލާތައް އެއްކޮށް ޖަމާވެ ނޫނީ މާލެ ހިޖުރަ ކުރަން ޖެހި ތިބެން ޖެހޭ އެއްވެސް ސަބަބެއް. ދެން މިކަމަށް އެންމެ ހުރަހަކަށް އޮންނާނީ ގެދޮރު އެޅުމުގަ ދިމާވާ ދަތިތައް. ނޫނު އަތޮޅުގެ ޖުމްލަ ބިމުގެ ހެކްޓަރަކީ 1700 ހެކްޓަރ. އެއީ ފަޅުރަށްރަށާ، ރިސޯޓް ފަހަރާ، މީހުން ދިރިއުޅޭ ރަށްރަށުގެ ބިމުގެ ޖުމްލަ އަދަދަކީ 1700 ހެކްޓަރ. ދަނޑުވެރިކަމަށް އެކި ސަރުކާރުތަކުން 20 އަހަރަށް ނޫނީ އެއަށްވުރެސް ދިގު މުއްދަތަށް މީގެ ތެރެއިން 250 ހެކްޓަރ އެބަ ދޫކޮށްފަ. އެއީ ނޫނު އަތޮޅުގެ ހިކިފަސް ބިމުގެ ޖާގައިގެ ގާތްގަނޑަކަށް 14%. އެކި ސަރުކާރުތަކުން މިހާތަނަށް ރިސޯޓުގެ ގޮތުގަ ތަރައްގީކޮށްފަ ހުރި ރިސޯޓު ގޮތުގަ 145 ހެކްޓަރުގެ ބިން ފަޅުރަށްރަށުގެ ވާހަކަ މި ދަންނަވަނީ ދޫކޮށްފަ އެބަހުރި. އެއީ ނޫނަތޮޅުގެ ބިމުގެ ނިސްބަތުން 8%. ރިސޯޓް ތަރައްގީ ކުރުމަށްވެސް 200 ހެކްޓަރުގެ ބިން ދޫކޮށްފަ އެބަހުރި. އެއީ ނޫނަތޮޅުގެ ބިމުގެ ނިސްބަތުން 12%. ވަރުވާޔަށް ނޫނީ ނޫނަތޮޅު ކައުންސިލްގެ ބެލުމުގެ ދަށުގަ 263 ހެކްޓަރުގެ ބިން އެބައޮތް. އެއީ ބިމުގެ ނިސްބަތުން 15%. އަދި ދާދި ފަހުން މި ނުކުމެދިޔަ އެމްއެމްޕީއާރްސީގެ ލިސްޓާ ގުޅޭ ގޮތުން ވެސް ރިސޯޓު ގޮތުގަ މިބުނި ރިސޯޓް ތަރައްގީކުރަން ދިން ރަށްރަށުގެ ތެރޭގަ ހިމެނޭ 86 ހެކްޓަރުގެ ބިން. އެއީ މިއަދު ނޫނަތޮޅުގެ ބިމުގެ އަގަށް ބަލާއިރުގަ 14 ބިލިއަން ރުފިޔާގެ ބިން. މި ގުދުރަތީ ވަސީލަތް އަޅުގަނޑުމެން އަތޮޅުގަ މިބުނި އަގުން ބަލާއިރުގަވެސް، މިބުނި ނިސްބަތުން ބަލާއިރުގަވެސް ހުއްޓައެއް އަޅުގަނޑު ނުދެކެން ކުރިއަށް އޮތް އަޅުގަނޑުމެންގެ 5 އަހަރުގެ ދައުރުގަ އަޅުގަނޑުމެން ރައްޔިތުންގެ ބޯހިޔާވަހިކަން ވެސް އަދި އެހެނިހެން އަސާސީ ހައްގުތައް ވެސް ހައްލު ނުކޮށް ތިބެން ޖެހޭ ސަބަބެއް އޮތް ކަމަކަށް. މި ގުދުރަތީ ވަސީލަތާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ފައިސާ ހޯދޭނެ ގޮތްތައް ވެސް މިއަދު ދުނިޔޭގަ އަދި ބިމުގެ ބާޒާރު ވިޔަފާރީގަ އަޅުގަނޑުމެންނަށް އެބަހުރި. އަޅުގަނޑު އަދި އަތޮޅު ކައުންސިލްގެ ވަރަށް ގިނަ މެމްބަރުންނާ އެއްކޮށް މި އިންތިހާބަށް ވާދަކުރިއިރު ވެސް ބޯހިޔާވަހިކަން ހޯދަދޭނެ ކަމުގެ ވައުދު ވާނީ ވެފަ، ދިގު މުއްދަތުން ޚަލާސް ކުރާ ގޮތަށް ބޯހިޔާވަހިކަން ވައުދު ވާނީ ވެފަ. އެހެން މިއަދުވެސް އަޅުގަނޑުމެން އެންމެ ބޮޑު މަސައްކަތެއް ގޮތުގަ ފުރަތަމަވެސް ފަށާގެން ދާނީ ނޫނަތޮޅުގެ ބޯހިޔާވަހިކަމުގެ މަސައްކަތް، ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ހޯދަދިނުމުގެ މަސައްކަތް. މި ދެންނެވި، ކުރިން ދެންނެވި ބިމުގެ ނިސްބަތުން ބަލާއިރުގަ މި މައްސަލަ ހައްލުކުރުމަށް މިވަގުތު އަޅުގަނޑުމެންނަށް އެންމެ ގިނަވެގެން ބޭނުންވާނެ ކަމަށް ބެލެވެނީ ގެވަޅު، ރައްޔިތުންނަށް ދޭ ގެވަޅުގެ އިތުރަށް ފައިސާ ހޯދަދިނުމަށްޓަކާ އެންމެ ގިނަވެގެން ވެސް އަޅުގަނޑަށް ލަފާކުރެވެނީ، އަޅުގަނޑުމެން ހިސާބުން ދައްކަނީ 10 ހެކްޓަރުގެ ބިން ކަމަށް ބޭނުންވާނެ. އަދި އެއީ މީހުން ދިރިއުޅޭ ރަށްރަށުން އަޅުގަނޑު ދެކެނީ 5 ހެކްޓަރު ކަމަށް، އަދި މީހުން ދިރި ނޫޅޭ ފަޅުރަށްރަށުން އިތުރު 5 ހެކްޓަރު ކަމަށް. މި ބިމާ އެއްކޮށް ބޯހިޔާވަހިކަން ހައްލުކުރުމުގެ މައްސަލާގެ މައިގަނޑު ވަސީލަތް، ސަރުކާރުގެ ބަޖެޓު އަދި އެއްފަރާތުގަ ބާއްވާ މައިގަނޑު ވަސީލަތް ލިބުނީ ކަމަށް އަޅުގަނޑު ދެކެނީ. އެއާއެކު އަޅުގަނޑުމެން މި މަސައްކަތް ހައްލުކުރެވޭނެ. މުޅި ދައުލަތުގެ ބަޖެޓަށް އެއްގޮތަކަށް ވެސް ބަރޯސާ ނުވެ، އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މި މަސައްކަތް ހައްލުކުރުމަށް އެހެން ގޮތެއް މި ކައުންސިލުން އިރާދަކުރެއްވިޔާ ހޯދާނެ. ބޯހިޔާވަހިކަމުގެ ދިގު މުއްދަތުން ހަލާސްކުރާ ފައިސާ ދެއްކުމުގަވެސް އަޅުގަނޑުމެން ވާނީ ސިޔާސަތެއް ނެރެފަ. އެއީ ދިރިއުޅޭ އާއިލާގެ ގެޔަށް ގެންދާ އާމްދަނީ، ގެޔަށް ގެންދަން ލިބޭ އާމްދަނީގެ ތިންބައިކުޅަ އެއްބަޔަށްވުރެ، އެ 33%، ތިންބައިކުޅަ އެއްބަޔަށްވުރެ ނޫނީ 30%، މި ނިސްބަތަށްވުރެން ބޮޑު އަދަދެއް ބޯހިޔާވަހިކަމުގެ ލޯނަށް ނޫނީ ގޭގެ އަގު ދައްކާ ހަލާސް ކުރުމަށް ދައްކަން ނުޖެހޭނެ. އަދި މި ފައިސާގެ އިންޓްރެސްޓުގެ ޕަސެންޓޭޖް 5%ަށްވުރެން އަޅުގަނޑުމެން ބޮޑު ނުކުރާނެ. އެހެންމަ ކުރިއަށް އޮތް މަސައްކަތަށް އަޅުގަނޑުމެން ފަށާއިރުގަ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން އިސްކަންދީގެން ކުރާނެ މަސައްކަތެއް ގޮތުގަ މަސައްކަތް އޮތީމަޔާ އެއްކޮށް އަޅުގަނޑު ތިބޭފުޅުންނަށް މި ވާހަކަ ދެންނެވީ. އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ހުރިހާ ރަށަކުން ވެސް ވީހާވެސް އަވަހަށް ކުރަން ހުރި މަސައްކަތްތައް ކުރަން ތައްޔާރުވުމަށް އެ ކައުންސިލް، އެ ރަށު ކައުންސިލަކުން ކުރަންޖެހޭ މަސައްކަތެއް، އެއްބަސްވާ މަސައްކަތެއް ވީހާވެސް އަވަހަކަށް ރަނގަޅަށް ނިންމާލެވޭތޯ މަސައްކަތް ކުރުމަށް. މި މަސައްކަތް ގާތްގަނޑަކަށް އަވަސް ކުރުމަށްޓަކާ ބައެއް ލޭންޑް ޔޫސް ޕްލޭނަށާ، ކައުންސިލް ހިންގާ ގަވާއިދުތަކަށާ، ރައްޔިތުންނާ ބައްދަލުކުރާ އިރު ގެންގުޅެންޖެހޭ އުސޫލުތަކަށާ، ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ ކަންކަމާ، މި ކަމާ ގުޅުންހުރި ގަވާއިދުތައް ހެދުމަށް ވަގުތުކޮޅެއް ނަގާނެ. އެހެން މި މަސައްކަތްތައް ވެސް ކުރަންޖެހޭ ގޮތެއް އަޅުގަނޑުމެން ތެރޭގެ އެއްބަސްވުމަކަށް އަންނަންޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެން. ބޯހިޔާވަހިކަމުގެ މައްސަލަ ނޫނަސް އަޅުގަނޑުމެން ވައުދުވެފަ ހުރި އެހެން މައްސަލަތަކާ ދިމާލަށް އަޅުގަނޑުމެން އޭގެ ފަހުން ޖެހިގެން ދާނަން. އަދި ރައްޔިތުންނަށް ވީހާވެސް ގާތުން އަޅުގަނޑުމެން މައުލޫމާތު ހިއްސާކުރަމުން ގޮސްދާނެ. އެހެންވީމަ، ފުރަތަމަ މަސައްކަތް ފެށިގެން ދާއިރު އަޅުގަނޑު އަލިއަޅުވާލަން ބޭނުންވާ ކަމަކީ، ރަށްރަށުގެ ލޭންޑް ޔޫސް ޕްލޭންތައް އަލުން ފާސްކުރާއިރުގަ ދިގުމުއްދަތަށް ކުއްޔަށްދޭނެ ބިންތަކެއް މި ބޯހިޔާވަހިކަން ސްކީމް ތެރޭގަ ކަނޑައެޅެން ޖެހޭ. އަދި ބައެއް ފަޅުރަށްރަށުން ވެސް މި ބުނި ކަހަލަ ބިންތަކެއް ކަނޑައެޅެން ޖެހޭ. އެހެން އެންމެ ފުރަތަމަ ކަމަކަށްވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހުރިހާ ކައުންސިލް މެމްބަރުންނާ ހުރިހާ ރައީސުން ވެސް އަދި އަޅުގަނޑު ވެސް އިސްކަމެއް ދީގެން އަދި ފައިސާ ވެސް އެކަމަށްޓަކާ އެއްފަރާތް ކޮށްގެން އަދި އަތޮޅު ކައުންސިލުގެ ލިބެން ހުރި ފައިސާ އެކަމަށް އެއްފަރާތް ކޮށްގެން އަޅުގަނޑުގެ ވަރަށް ބޮޑު ފޯކަސްއެއް ވަރަށް ބޮޑު އަމާޒަކަށް ވާނީ މީހުން ދިރިއުޅޭ ރަށްރަށުގެ ބިމުގެ ޕްލޭންތަކާ ތަރައްގީގެ ޕްލޭންތަކަށް އަދި މީހުން ދިރިއުޅޭ ރަށްރަށުގެ މި ބެލްޓް ތެރޭގަ ހިމެނޭ ބައެއް ފަޅުރަށްރަށުގެ ވެސް ބައެއް ލޭންޑް ޔޫސް ޕްލޭން ހަދާ، ބޯހިޔާވަހިކަމުގެ މައްސަލައެއް ބޭނުމަށް ބިން އެއްފަރާތްކޮށް، އެ ބިން ވިޔަފާރި ގޮތުގަ ނެރެވޭނެ ހަމައަކަށް އަޅުގަނޑުމެންގެ މަސައްކަތް ގެންދިޔުން. މި ކަންކަން ކުރުމުގަ ނޫނަތޮޅު ހުރި އެއްވެސް ރައްޔިތެއް ބާކީ ނުވާނެ ގޮތަށް ކޮމިޓީތަކާ، ވޯކިން ގްރޫޕްތަކާ، ޚިޔާލު މަޝްވަރާ ދެވޭނެ އުސޫލުތަކާ، ޖަލްސާތަކާ، އެ ހުރިހާ ހަމަތަކެއް އަޅުގަނޑުމެން އިޢުލާން ކުރަމުން ގެންދާނެ. އަދި މި ކަން ކުރާނެ ގަވާއިދުތަކާ އުސޫލުތައް ވެސް އަޅުގަނޑުމެން ތިބޭފުޅުންގެ މަޝްވަރާއެކު އުފައްދާގެން ދާނެ. މިރޭ ފުރަތަމަ ދައުރުގެ މި ޖަލްސާ ނިންމާލުމުގެ ގޮތުން އަދި މި ޖަލްސާގަ ބައިވެރިވެވަޑައިގެންނެވި ކުރީގެ ކައުންސިލް މެމްބަރުންނަށް، މި ދައުރުގެ ކައުންސިލް މެމްބަރުންނަށް، ސްޓާފުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މި ޖަލްސާ ދުރުން ބެއްލެވި އެންމެހާ ރައްޔިތުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑުމެން ވެބްސައިޓުގަ ވެސް، ރަށްރަށުގެ ފޭސްބުކް ޕޭޖްތަކުގަ ވެސް، އަދި އަތޮޅު ކައުންސިލްގެ ޕޭޖުން ވެސް ވީހާވެސް ރައްޔިތުންނާ ގާތު މައުލޫމާތު ހިއްސާކުރަމުން ގެންދާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ތިބޭފުޅުންނަށް ދެން. އަބަދުވެސް އަދި މިއަށްވުރެން ވެސް ފަސޭހަކޮށް މިހާރުގެ ޓެކްނޮލޮޖީއާ ވަސީލަތްތައް އިތުރަށް ރަނގަޅުކޮށްގެން ވެސް ތިބޭފުޅުންގެ ފޯނާ ހަމައަށް އަޅުގަނޑުމެންގެ މެސެޖްތައް ދާނެ އިންތިޒާމަކަށް ކައުންސިލް ހިންގުން އަޅުގަނޑު ބަދަލުކުރާނެ ވާހަކަ ވެސް ދަންނަވަން. ވަރަށް އުފާކޮށްފި މި ފުރުސަތު ރައްޔިތުން އަޅުގަނޑަށް ދެއްވީތީ. ހުރިހާ ރައްޔިތުންނަށް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިރޭގެ ޖަލްސާ އަޅުގަނޑު ނިންމާލަން. ވަލްޙަމްދުލިއްލާހް. އައްސަލާމު ޢަލައިކުމް.